44년 동안 홀인원을 연마해 오신 오비 김세원 선생님을 모셨습니다. 자, 선생님 드라이버는 어떻게 치는 게 맞는 거죠? 드라이브는 어깨 힘을 빼고 오른쪽 어깨를 좀 구부리고 손을 다 펴고 힘을 빼야 돼. 힘을 다 피면서 발로 오. 한 번 더 보여주세요, 선생님. 자 반드시까지. 오. 자, 오비 김세원 선생님의 스윙 강의가 있었습니다. 배운 대로 자, 골프 땡큐고 제가 한번 스윙을 해보겠습니다. 자, 우선 헤드의 무게를 느껴야 돼요. 무게. 헤드 얼마나 무거운지 느껴야 되고, 헤드 무게는 이렇게 되면 안 느껴집니다. 이렇게 들고 이렇게 들어야 되고요. 그 다음 무게는 크게 주면 안 되고 이렇게 많이 많다. 자, 이상 스윙. 야, 이제 빵 터졌는데. 빵 터졌는데 그래 웃겼어? 상남자 김세원 선생을 모셔왔습니다. 오늘은 장작은 말이야 가운데를 하면은 이거 한 방에 가자. 오! 한둥둥. 자, 안녕하십니까 여러분. 오늘은 44년 동안 광주에서 장작을 펴오신 1과 2분의 1 투투 김세원 선생님을 모셔왔습니다. 선생님 안녕하세요. 안녕 여러분. 또 보네. 자, 장작을 펴다 보면 뭐가 제일 중요하죠? 여기 가운데 가운데. 그 다음 중심이 코어. 그 그다음에는 남자는 힘. 힘이지. 자, 이제 김세원 선생님의 장작 펴기 시연이 있겠습니다. 선생님 몇 번 보시나요? 이거 한 번에 그냥 한 번에 못하면 남자가 아니지. 자, 한번 갑니다. 오케이. 자, 1과 2분의 1 투투 김세원 선생님의 장작 펴기 있습니다. 가운데 얘가 예쁘네. 힘으로 한 번에. 편집 각인가요? 한 번 더. 아 한 이거 번 더. 근데 이거 너무 아깝다. 이게 같은 맞다, 데를 이게. 또 때리면 되는데 여기 때리면 이제 아무것도 안 그러지 되는데. 이제 이게 중요하지. 가운데 한 번에. 야 박수. 44년 동안 장작을 배우신. 자, 다음 순서로 하나 더. 자, 이제 장작의 그 떠오르는 다크호스죠. 자, 장작 민기봉 선생님을 모셔봤습니다. 자, 민기봉 선생님. 아, 이거 한 방에 잘하고 있다. 야, 긴 거다 저거는. 자, 민기봉 선생님 몇 번 보시나요? 3번 보겠습니다. 3번. 3번. 자, 수원 출신 민기봉 선생님. 자, 준비. 아 연습. 연습이 어딨어? 하겠습니다. 응? 한 번? 2번 더 있어, 2번. 저렇게 드는 게 아니라 누르는 거야, 끝에 꽁지를. 그렇지. 자, 2차 시도 갑니다, 2차 시도. 이런 스타일. 2차 시도. 와! 이 장작 패는 게 맛이 있다니까. 나무는 무조건 한 방에 달인 이장현 오래된 친구를 소개하겠습니다. 한방 이장현 선생님. 한방 이장현. 자, 한 번 맞죠? 한 방입니다, 한 방. 네, 한 방. 자, 도끼질은 그 옛날 용인내 스타일 그 런닝 바타 스타일의 도끼질을 보여드리겠습니다. 오늘. 자, 런닝 바타 스타일. 에임하고 궁뎅이 숙이는 데까지 자리 잡고 여기서 점핑 런닝 바타. 우와. 자, 죄송합니다 여러분. 자, 점핑 런닝 바타 한 번 더. 한방 이장현. 면이 안 썼는데? 자, 점핑 런닝 바타 스타일. 어우 야야야 이거. 한방 이장현. 한국인은 3세번. 자, 한국인은 3세번. 자, 야, 이제 딱 여기는 그래. 힘이었으면 이제 야, 가운데 때리면 되는데. 정확도를 위해서는 점핑 런닝 바타 빼고 그냥 야. 세스.
밑동 한번 까자, 밑동. 야, 이 밑동 가자. 밑동. 밑동, 야, 이거 밑동. 좋은데? 태훈이가 너 한 번씩 있다. 한 번에도 갈 수도 있을 텐데. 자, 이번에는, 한 번에 하면 힘들면 돼. 그러니까. 다 갔어, 지금. 여기 딱 한 방에 그냥 딱 가운데 갈라집니다. 이거 해야 될 것 같은데, 그냥 보낼 것 같은데. 그래야지 이 침이 쓰지. 아, 해. 그래? 와! 와! 마님이다, 마님. 야. 야, 오, 신의 힘을 다했다, 야. 마님이다, 씨. 아, 오, 정화는 좋겠다. 제일 세게 해놓고. 그리고, 됐다. 한번 더. 오, 어. 세 번에 잘 박았다. 야. 야, 이거 잘하면 끝나겠다 이제. 끝. 자, 여기 야하. 한 번 더. 오. 아작을 내불어. 한 번에. 이야! 너무 사거리. 이야! 아, 또 독하다. 물 많이 먹었네. 그러게. 어. 야, 지금. 힘 좋다. 야! 이야! 아작해, 아작해. 야. 박살 내요, 그냥. 어? 가루를 만들어. 이야! 야, 아프겠다. 이게 이야! 너는 재수없게 나무를 잘못 골랐다. 되지? 야. 스크림! 맛있어? 숟가락도 이거 해줘. 철판볶음밥 하나. 랄랄랄랄! 코카콜라 막 하면서 간장 먹으면서 코카콜라 막 이러잖아. 맞아. 간장 먹으면서 막. 자. 소고기는 이제 이 숯에 뜨거운 물에다가 두 번, 세 번 뒤집는 게 아니라 참을성이 있어야 돼. 이거 하면서 인생을 배운다잖아. 참을 기다리다 타이밍을 찾아봐야 돼. 그렇지. 그렇지. 딱 그 타이밍 때 뒤집어주면은 그때 100% 그 소고기의 스테이크 그 기름이랑 그 맛이 딱 어울려져서 입에서 침이 50% 정도 나와. 선생님 타이밍은 언제가 적절한 타이밍인가요? 타이밍은 한번 100번 쉬어. 하나, 둘, 이렇게 100번 쉬면 돼. 100을 나는 쉬었는데 지금 속으로 쉬고 있지. 100을 쉬었는데 불이 약할 경우는 150까지 되나요? 그때는 불이 문제가 있는 거지. 지금 불이 좋아. 80만 쉬었는데 막 타고 있을 때는 어떡하나요? 파리채 갖고 와. 파리채.